พ้อผีแม่ญิงท้องแก่ย่างเข้ามาใกล้แล้วเนาะ บาดนี้พ่อหมอเนาะ หรือว่าหมอผีหั่น เพิ่นได้ว่า มึงหยุดเดี๋ยวนี้ มึงอย่าสิมาวนมาวาย ผู้คนอยู่ในบ้านในเมืองนี่ เขาอยู่บ่ได้นอนบ่หลับก็ย้อนเป็นนำมึง คนที่ทำมาหากินก็หาบ่ได้ มึงนี่เที่ยวหลอกเที่ยวหลอนเฮ็ดให้ผู้คนนี่แตกตื่น บัดทีนี้นี่ผีนี่สวนกลับว่า พวกมันเอาลูกกูไป พวกมันบ่เอาลูกกูมาคืน กูสิฆ่าล้างมันเบิดหมู่บ้าน พอแต่ว่าผีตาท้องกลมหั่นเว้าจบแล้วเนาะ บาดนี้หมอหั่นเพิ่นได้โอมอ่านคาถาลงใส่หวายหั่นนะ เฆี่ยนตีผี เพียงแต่ว่าตีผีหั่นจนหวายหัก ผีก็ฮ้องโหยหวน ไห้รำครวญ พอแต่ว่าหวายหักแล้วปึ๊บ บาดนี้มันได้เกิดอาเพศที่ว่าบ่น่าเชื่อว่ามันสิเกิดขึ้นเนาะ ในตอนกลางคืนนั่น ตอนที่อิดนั่นมันเป็นคืนเดือนแจ้ง แล้วพอแต่ว่าหวายหักปึ๊บแล้ว บาดนี้มันเกิดมีลมมีพายุเข้า บ่จักฟ้าจักฝนมา บาดนี้ผีหั่นก็ค่อยๆ ลุกขึ้นมา เงยหน้าขึ้นมานะ ค่อยสะแยะยิ้มให้เบิ่ง ดิ้นห้อยตรงเตงอยู่ แล้วพอบัดทีนี้นี่ผีได้แสดงให้เบิ่งว่าซั่นซะ เป็นภาพที่ว่าน่าสยดสยองว่าซั่นซะ บ่ว่าสิเป็น ถึงน้ำเลือดน้ำยางน้ำนงน้ำนองหยังไหลออกมา เป็นภาพที่ว่าสยดสยองเบิ่งบ่ได้ว่าซั่นซะ เฮ็ดให้ผู้คนที่ว่าอยู่ในวงล้อมฝ่ายสายสิญจน์นั่นนี่แตกตื่นควบคุมสติบ่ได้ แล้วบัดทีนี้พากันแตกตื่นแล้วนี่ พากันแล่นออกจากวงล้อมสายสิญจน์ แตกไปคนละทิศละทาง หมอผีก็ไปพร้อมหมอผีบาดนี้ พอแต่ว่าหมอผีหั่นน่ะแล่นไปทางใดผีก็ลัดทางนั้น แบบว่ามันลัดไปแบบบ่ให้เข้าบ้านเลย แล่นไปลัดหน้าลัดหลัง บางเทื่อก็ไปจึกอยู่ทางหน้าหมอผี หมอผีก็แล่นกลับคืน บาดนี้ผีหั่นมันได้เสกให้แบบว่ามีพายุพาเยา มีน้ำท่งน้ำท่วมมา เฮ็ดให้หมอผีหั่นลอยโคก เพียงแต่ว่าลอยโคกตั้งแต่ช่วงกลางคืนจนแจ้ง จนมีคนไปพ้อเนาะ จนคนได้ออกนำหาตอนเช้านะ ว่าบ่เห็นหมอผีมานำกัน ว่าซั่นซะ พากันแล่นแตกหนีในช่วงชุลมุนหั่น ไผก็บ่ได้สนใจอีสัง บัดทีนี้นี่เขาเลยไปนำเห็นหมอผีหั่นอยู่ใต้กกบกใหญ่ ลอยโคกอยู่ แขนขานี่บาดเบิด พอได้เกิดเหตุการณ์จั่งซั้นแล้วนี่ จนได้หดได้ตบเอากันว่าซั่นซะ แล้วหมอผีเลยเล่าให้ฟังว่า ในตอนที่ว่าเกิดช่วงชุลมุนนะ ผีมันได้ไปลัดหน้าลัดหลัง แล้วมันเฮ็ดให้บังเกิดที่แบบว่าเป็นพายุ บ่จักน้ำท่วม น้ำไหลมาแฮง ต้องลอยเอาชีวิตรอด ในสังกตที่ว่าลาวเล่าสู่ฟังหั่น ลาวเว้าว่า ลอยน้ำหั่น ลอยจั่งใดก็บ่ไป ถ้าหยุดยามใดมีแต่ว่ามันสิจมดิ่ง คือมีแนวดูดลง มีแต่สิจมดิ่ง ลอยนี่กะว่าใจสิขาด แล้วมันก็เฮ็ดให้หยุด หยุดแล้วก็ลอยใหม่ เอาเป็นจั่งซั้นเบิดคืนสอดแจ้ง หลังจากเหตุการณ์ตัวนั้นเกิดขึ้นนี่ประมาณตอนกลางคืน คือกลางคืนมื้อนี้เนาะ ตื่นเช้ามาก็มีคนไปพ้อพ่อหมอ มันพอตกตอนแลงมาบัดนี้ เรื่องราวมันก็เกิดแบบว่าชุลมุนกันเกิดขึ้นหลายอย่าง เริ่มฮ้องไห้โหยหวน ย่างเลาะนำบ้านนั่นบ้านนี่ เฮือนนั่นเฮือนนี่ เคาะประตูหน้าต่าง บางเทื่อถ้าหากว่าไผได้แอบแนมเบิ่ง ว่าแอบส่องเบิ่งตามฮูป่องฮูหยังหั่น ก็ไปเห็นแม่ผีแม่ม่านหั่น ย่างปากจีกฮอดฮูหู แล้วก็ลิ้นห้อยต่องแต่งวัดไปวัดมาอยู่ แลบไปแลบมา นี่บ่ลวงตานี่เนาะ แล่งกำพ่นออกจากเบ้าตา ย่างนี่ลากขาไปตามหมู่บ้าน ตามเส้นทางที่ว่าใช้สัญจรกันคู่มื้อ แต่พอบ่ได้เล่าให้ฟังอีกว่า เหตุการณ์จั่งซั้นมันก็เกิดขึ้นอีกหลายมื้อ จนว่ามีคนนี่เริ่มสิอยู่บ่ได้ อดบ่ได้ ก็พากันเริ่มย้ายหนี บางคนก็ย้ายไปอยู่นำพี่นำน้องอีกบ้านหนึ่ง บางคนก็ย้ายหนีไปตั้งรกรากบ้านใหม่ เพราะแต่ว่าสมัยนั้นเนาะ คนแตกออกจากบ้านนั่นแล้วหั่น ไปประมาณหม่อง 10 กว่าหลังคาเฮือน ก็ยังอยู่ประมาณหม่อง 20 กว่าหลังคาเฮือนนี่แหละ ก็มีเฮือนพ่อใหญ่ในเฮือนตาพ่อนี่แหละ เฮือนพ่อใหญ่ เฮือนลุง แล้วก็เฮือนป้า แล้วก็คนในหมู่บ้านอีก รวมๆ แล้วประมาณหม่อง 20 หลังคา กับจานปู่อยู่วัด ก่อนว่าบ้านมันสิแตกคักอีหลีเด้ แม่นตอนช่วงที่ว่ามันเฮี้ยนแฮง ผีแม่ม่านน่ะเนาะ มันเฮี้ยนแฮง หลังจากที่ว่าเคยหลอกกลางคืนแล้ว บาดนี้กลางเว็นก็ดอก กลางเว็นนี่เริ่มจากที่ว่าตกในช่วง 3 โมงแลงปึ๊บ ในสมัยนั้นหั่น บ้านเก่าตัวนั้นหั่น มันยังเป็นป่าดง เป็นป่าฮกอยู่ว่าซั่นซะ เป็นป่าอ้อมบ้าน ไผสิลงไปไฮ่ไปนา ไปฮั้วไปสวนจั่งซี้นี่ ต้องฟ้าวไปแต่เช้า ถ้าตกช่วงส่ำหัวแลง ส่ำบ่าย 3 โมงจั่งซี้นี่ เริ่มหลอกเริ่มหลอนแหละ เพราะว่าในตอนนั้นเนาะ ในหมู่บ้านตาพ่อเพิ่นเล่าสู่ฟังว่ามันมีบึงใหญ่ มีหนองใหญ่นะ คนสิไปอาบน้ำแหน่ น้ำกินน้ำใช้หยังก็อยู่หั่น แต่ว่ามันสิมีเทิงน้ำกินน้ำใช้ น้ำกินนี่มันว่าเพิ่นเฮ็ดเป็นสร้างอยู่ข้างๆ เนาะ เป็นสร้างแซงใหญ่ คนนี่สิลุก แต่ก่อนนี่มันสิลุกแต่เช้ามืดเพื่อไปตักน้ำกินน้ำใช้หยังจากสร้างหั่นแหละ มาเฮือนมาซาน แต่พอบัดทีนี้ แต่ว่ามันเริ่มตกบ่าย 3 โมงปึ๊บเนาะ เฒ่าพ่อกับเอื้อยลาวแหละเนาะ สมัยลาวยังน้อย เอื้อยป้าลาวก็ยังเป็นสาว สาวบ่ทันได้สร้างครอบครัว ว่าพากันลงไปตักน้ำสี่ห้าคน ตอนไปนี่บ่มีหยัง แต่ว่าพอตอนกลับปึ๊บนี่ อยู่ใต้หัวม่วงใหญ่หั่น มันมีผู้หญิงเนาะ ผู้หญิงนั่งหันหลังให้อยู่ง่าม่วง ก็บ่สูงดอก ง่าม่วงนี่ก็ประมาณหม่อง 3 หรือ 4 เมตรนี่แหละ เพราะว่าผู้ข้าเองก็เลยลงไปเบิ่งแล้วเนาะ กกม่วงกกนั้นหั่นก็ยังอยู่เท่าคุมื้อ บ่มีไผกล้าตัด ง่าที่ว่าตาพ่อลาวเว้าสู่ฟังว่าง่าตัวว่ามันนั่งห้อยขาต่องแต่งอยู่หั่น ก็ยังเห็นอยู่เท่าคุมื้อนี่ ก็สูงประมาณหม่อง 3-4 เมตร หากว่าแต่คนเฮาถ้าขึ้นนี่ก็ลำบากเติบหนึ่ง เพราะว่าไม้อะมันใหญ่ประมาณหม่องสามคนอุ้ม แต่พอที่ว่าเพิ่นกับบรรดาเอื้อยเนาะ เอื้อยอ้ายหยังนี่แหละไปนำกันเนี่ย เพิ่นไปเห็นจั่งซั้นแล้วนะ ว่าเป็นแม่ญิงนี่นั่งห้อยขาต่องแต่ง โตใส่ชุดขาว ผมอันนั้นโตขาว แล้วก็ผมยาว นั่งไขว้ขาย่องแย่นย่องแย่น กล่อมลูกนอนอยู่เนาะ ในที่นี้นี่ ฮ้องเพลงกล่อมลูกหั่น แต่พ่อเพิ่นได้เล่าสู่ฟังว่ามันกล่อมแบบนี้เนาะ เออ เออ มาเลยลูกเลย มากินข้าวกินปลานำแม่ เออ เออ ประมาณจั่งซี้แหละ แต่พ่อกับทีมที่ว่าป้าลุงข้าพเจ้าเนาะ เอื้อยเพิ่นน่ะเนาะ เห็นจั่งซั้นแล้วหั่น พากันถิ่มกระคู้แล้วแล่นเอาสุดล้มสุดตายว่าซั่นซะ เพื่อว่าอยากให้หนีหวิดหั่น มันก็นำหลอกไปเลย มันเป็นเงาขาวๆ ที่ว่าแวบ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 ไปนำเงากกไม้ ตอนที่เพิ่นลงไปตักน้ำ เพิ่นเว้าให้ฟังว่าประมาณหม่อง 3-4 โมงนี่แหละ มันก็เริ่มครึ้มเนาะ เพราะว่ากกไม้มันหลาย มันก็แวบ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 ไปนำจนฮอดบ้าน พอได้เข้าเขตบ้านปึ๊บมันก็หาย พอแต่แนมหันหลังมาปึ๊บก็เห็นเป็นผู้หญิงขาวเบิดตนเบิดโต ตานี่ถลนออกมาอยู่นอกเนาะ ดิ้นห้อยต่องแต่ง ปากจีกฮอดหูจั่งซี้นี่นะ เอามือกวักมือเอิ้นอยู่ ว่าแต่ว่าเกิดเหตุการณ์จั่งซั้นแล้วนี่ จนว่าบ่มีไผกล้าไปตักน้ำเนาะ ถ้าว่าไปนี่ก็สิแม่นช่วง 8 โมงเช้า ก็ต้องฟ้าวตักน้ำตักในเข้ามาไว้ ผู้ใดสิลงมือฮั้วมือสวนนี่ก็ฟ้าวไปฟ้าวมากลับเข้ามา มันตอนเพลตอนเที่ยงว่าซะ ให้กลับเข้ามาเฮือนมาบ้าน พอแต่ตกบ่าย 3 แล้วมันก็เริ่มมีแนวมาก่อมากวนว่าซั่นซะ แล้วพอบัดทีนี้เนาะ ก่อนว่ามันสิแตกคักๆ นี่แม่นว่า มันหลอกคักอีหลีในช่วงนั้นหั่น เพราะว่าสิเป็นครูบาอาจารย์อยู่ในวัดในวา มันก็เริ่มหลอกเริ่มหลอนเบิด เจ้าน้อยเพิ่นนอนอยู่ในกุฏิเนาะ สามองค์ มันไปเคาะประตูปอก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  บ่ปากบ่ติงบ่มีหยัง เคาะประตูอยู่หั่นแหละ เจ้าน้อยก็เลยแบบ เกิดข้อสงสัยเนาะ คิดว่าเป็นจั่วเป็นครูบาจั่งซี้นะ มันก็สิบ่มาหลอกมาหลอน พอแต่ไขออกไปก็เป็น เห็นว่าเป็นผีผู้หญิงว่าซั่นซะ ปากนี่ฉีกขวดหูๆ เบิดสองข้าง คางกระต่ายนี่เตื้อยแต่แส่ลงมา ตกมาอยู่คอว่าซั่นซะ ดิ้นนี่ยาวเป็นศอกพุ้น ตานี่ถลนออกมาจากเบ้าแดงก่ำ ดิ้นนี่แล่บไปแล่บมา ตรงกลางท้องหั่นนะ ถืกผ่าแล้วเห็นตับไตไส้พุงเป็นภาพที่ว่าสยดสยองว่าซั่นซะ เล็บมือนี่สีดำยาว ในช่วงนั้นหั่น จั่วครูบาหยังก็อยู่บ่ได้เนาะ จารย์ปู่นี่ก็ถือว่าเก่งกาจทางด้านคาถาอาคม แต่ก็ยังเอาบ่อยู่ พอแต่ว่ามันเป็นจั่งซั้นแล้ว มันหลายเทื่อหลายทีแล้ว บัดนี้บ้านเมืองก็เลยเว้ากันว่า ย้ายซะเป็นหยังว่าซั่น ให้ย้ายกลับเข้าไปอยู่บ้านใหญ่ซะ ไปอยู่บ้านใหม่ อยู่นี่มันอยู่บ่ได้แล้ว มันฮ้อน มันฮน มันไผก็อยู่บ่ได้ เจ้าพ่อกับอันนั้นน่ะ พ่อใหญ่เนาะ เพิ่นก็เลยเก็บเครื่องเก็บของขึ้นเกวียน แล้วก็พากันย้ายบ้านย้ายเมือง ก็บ่แม่นว่าสิได้ย้ายบาดหนึ่งบาดเดียวเนาะ ก็เริ่มย้ายทีละครอบครัว สองครอบครัว สามครอบครัวจั่งซี้นะ พอแต่ว่าย้ายไปบ้านใหม่แล้วเนาะ ไปบ้านใหญ่แล้วหั่น ก็กลายเป็นบ้านฮ้างบาดนี้ คือเฮือนซานหลังเก่าที่ว่าเขาเคยปลูกเคยสร้าง ก็เริ่มมีคนมาม้างเอา ม้างก็แม่นว่ามาม้างนี่ตอนเช้าเนาะ ประมาณ 8 9 โมงนี่ก็เลยพากันออกมาม้าง จนฮอดตอนเที่ยงเนาะ 11 12 โมง บ่ายโมงหนึ่งจั่งซี้ ก็ต้องได้พากันกลับ แต่มาบัดทีนี้นี่มีคนในบ้านหั่น เพิ่นได้ออกมาเกือเป็ดเกือไก่ แล้วเพิ่นลืมไปว่าซั่นซะ อยู่ไฮ่อยู่นาแล้วก็เพลินในนั่นที่นี่ไปเนาะ ก็เลยเพลินไป ไปจักเสียหญ้าบักพริกผักพายแหน่ เกือเป็ดเกือไก่นำงัวนำควายเข้าคอกเข้าแลงอิหยังแล้ว ซามแล้วก็พอดีตกอยู่ประมาณหม่อง 4 โมง ยายนั่นลาวก็ ตอนแรกลาวก็เป็นคนบ่ย้านผีดอก เพราะว่าลาวบ่เคยเชื่อเรื่องแนวนี้ มีแต่ได้ยินแต่ว่าหมู่ถืกผีหลอก เบิดบ้านเบิดเมือง ลาวบ่ถืกจั่งซี้นะ แล้วพอบัดทีนี้ลาวบ่เชื่อเนาะ ลาวก็เฮ็ดไปเฮ็ดมาจนฮอด 3 4 โมงแล้ว ลาวก็เข้าเมือ บัดทีนี้นี่ทางเข้าเมือมันต้องได้ผ่านบ้านฮ้างบ้านเก่าหั่น เพราะว่าทางเข้าทางออกมันทางเดียวเนาะ ว่าแต่ว่าย่างผ่านแล้วมันมีกกกระโดนหนึ่ง ต้นหนึ่งเนาะ ต้นกระโดนนี่แหละ ไม้ผักกระโดนหั่นนี่ ตัวเฮากินใบกินหยังมันนี่แหละ มันเป็นกระโดนหนึ่ง แล้วเนี่ยย่างไปหั่นเนาะ ลาวว่าลาวเห็นหั่น เป็นผู้หญิง ใส่ชุดขาวผมยาว นั่งก้มหน้าอยู่ พอไปฮอดแล้วลาวว่า ลาวก็ว่า ลาวก็สิคิดว่าคนว่าหยังนี่แหละเนาะ ลาวเลยว่า "ห้วย อีนาง มันค่ำมันมืดน่ะ มานั่งอีหยังอยู่นี่ ไป ไป เมือ เมือ" ลาวว่า "มันมืดมันค่ำน่ะ มึงลูกไผหลานไผ ไป เมือ เมือ จะมานั่งก้มหน้าอยู่นี่ มึงมากับไผเนี่ย ผู้ใดพามึงมา ซะมาบ่มีไผมาเอามึงเมือ มันค่ำมันมืดน่ะ มันอันตรายนะ เป็นตาย้านในบ้านเฮานี่" ลาวว่า มันก็งึกหัว งึกหัวคือคนอันนี้เฮานี่แหละ ก็งึกหัวว่า เออ สิเมือนำ ว่าจั่งซี้แหละ พอแต่ว่ามันก็ค่อยเงยหน้าขึ้นมา เงยหน้าขึ้นมาเนาะ มานี่เห็นสภาพที่ว่า และตามที่ว่าสภาพแล้วเห็นว่าซั่นซะ โอ้ย ว่าแต่ว่าตานี่ถลนออกมาจากเบ้าสีแดงเลือดอยู่เนาะ ปากนี่ก็จีกฮอดหูตกลงมาอยู่คอ เพิ่นว่าซั่นซะ ปากมันจีกเนาะ คางกระต่ายมันนั่น ดิ้นบักยาวหนึ่ง แล้วว่ามันนี่มันแลบไปแลบมา เล็บมือดำ พอแต่ว่าลาวเห็นจั่งซั้น ลาวก็เหลอตายไปบาดนี้ โอ้ย บ่จักฮ้องให้คนนั้นซ่อยผู้นี้ซ่อย แล่นไปฮ้องไป จนว่ามีผู้มีคนมาลัดมายื้อเอา จั่งก็หาว่ามีสติ หลังจากนั้นลาวก็บ่ได้ออกมานาเลยเด้อ จนว่าเฒ่าเจ้าของลาวเสียเนาะ บัดทีนี้นี่ เรื่องราวตัวนี้นี่ก็แม่นว่า ก็มันก็เกิดขึ้นแบบว่าบ่ทันเถิงทันเยิงเนาะ เกิดขึ้นเมื่อ 30 กว่าปีที่แล้ว บัดนี้คือผีตนนี้เนาะ มันก็ยังหลอกยังหลอนอยู่ เพราะว่ามีแต่คราวข้อยยังน้อยนี่เนาะ ข้อยมาเฮ็ดนาอยู่พุ้นนี่ ข้อยได้เคยได้ยินเขาเจ้าเพิ่นเล่าสู่ฟังเนาะ เพราะว่ามันมีหัวนาตัวหนึ่งอะ มันเข็ด เฮ็ดให้เขาเข้าไปหาหน่อไม้ ไปหาเห็ดหาหยังจั่งซี้แหละ ก็มักเจอ แต่ว่าก็น้อยคนดอกสิเจอ ถ้าหากว่าบ่ดวงสมพงษ์อีหลี ผู้นั้นไปก็เจอ ผู้นี้ไปก็เจอ แต่ว่าข้าพเจ้าเองเนาะ ก็ได้ไปทดสอบ ได้ไปลองเบิ่งแล้ว แต่คราวยังน้อย ว่าความอยากรู้อยากเห็นนี่ก็บ่เห็น บ่มีอีสัง บ่แม่นว่าสิมีตนมีโต หากได้ยินแต่เสียง กกไม้สั่นอยู่หั่น กกไม้สั่นอยู่นี่ คือคนแล่นลัดโพนนั่นโพนนี่ ตัวนี้ก็เป็นประสบการณ์ที่ว่าผู้ข้าแล้วมาเจอทีหลังหมู่ว่าซั่นซะ แต่ว่าก็บ่ย้านเนาะ เพราะว่ามันบ่ได้แสดงเป็นโตเป็นตน มาตกปัจจุบันนี่มันก็เริ่มจางเริ่มหยังไปแล้วล่ะ หากแต่ว่าอยู่แถวนั้นน่ะ ก็สิไปลบหลู่นี่แม่นว่าบ่ไข้ก็จั่งใดจั่งหนึ่งแหละ ขึ้นกับหม่องโลดอยู่บ่อนหั่นเนาะ อันนี้ก็ว่าเป็นประสบการณ์จากตาพ่อเนาะ เพิ่นได้เล่าสู่ฟังก่อนว่าสิเกิดเป็นบ้านฮ้าง ถ้าหากว่ามีคำตกหล่นประการใดก็ขอโทษขออภัยไว้ ณ ที่แห่งนี้ด้วย จากทีมงานเฮาวิถีพรานหนุ่ม